ก็กลับมาสวัสดีพี่น้องอีกเทื่อหนึ่งเด้อ พาพี่น้องมาเบิ่งของลายอีหลง ลายอีหลงที่เฮาให้เบิ่งต่อเนื่องกันมาหลายคลิป นี่แหละ ตอนเฮาสานขึ้นมา สานขึ้นมาแล้วมันสิเป็นจั่งซี้ มันสิเป็นรูป เป็นทรงของละ นี่ ลายมันสิเกี่ยวขึ้นไป พี่น้องเบิ่งเอา ลายมันสิเกี่ยวขึ้นไป ข้ามสามลอดสาม แต่ว่ามีหม่องหนึ่งที่ลอดสี่ ลอดสี่ คันบ่ลอดสี่ก็ไปบ่ได้ซั่นต่อไป เพราะว่าลายนี่มันสิเป็นลายหลง ลายที่สานบ่ถืกตั้งแต่ก่อน เพราะว่าที่มานี่เว้าให้ฟังอีกเทื่อหนึ่งว่า ที่มามันกว่าสิมาเป็นลายนี่ก็ย้อนเฮาสิสานลายคุ หรือลายหน่วย ที่ผู้เฒ่าเพิ่นเอิ้นลายหน่วย แต่โดยที่เฒ่าเฮาเหลียวเบิ่งเพิ่นเฮ็ดแล้วเฮามาเฮ็ดโลด เฮาบ่ได้ศึกษาก่อน ก็เลยมาเอาตอกซั่ง 14 เส้น 15 เส้น ปกติลายคุนี่เพิ่นสิเฮ็ดตอกซั่งนับเป็นหมู่ หมู่ละสามเส้น แล้วก็เศษไว้สองเส้น สมมุติว่าเอาห้าหมู่ก็ห้าสาม 15 ก็ต้องเศษไว้อีกสองเส้น ก็คือเป็นหมู่ที่ 16 หมู่ที่ 16 ก็ต้องสองเส้น หมู่สุดท้ายบ่เอาเต็มสามเส้น คือคล้ายๆ ว่านับหมู่สาม แต่ว่าหมู่สุดท้ายให้นับสอง จั่งซี้นะ แล้วมันสิสานเป็นลายหน่วยถืกไปเลย แต่ว่าของเฮานี่ เฮาบ่ได้ศึกษาก่อน เห็นเพิ่นเฮ็ดแล้วก็เฮ็ดเลย ก็เลยมาเฮ็ดเอาตอกซั่ง 15 เส้นเลย พอมาเฮ็ดแล้วมันไปบ่ได้ มันสิไปออกฮูเดียวกัน พอข้ามสามลอดสามไป มันสิออกฮูเดียวกัน บัดนี้ก็เลยพลิกแพลงไปให้มันออกลอดสี่ เส้นสุดท้ายให้ลอดสี่ ให้ไปออกทางหน้า แล้วก็สานข้ามสามลอดสามไปอีก ถืกไป แต่ว่ามาฮอดหม่องเก่าก็สิมาเป็นลอดสี่คือเก่า เพื่อว่าเฮาสิเฮ็ดให้มันแล้ว บ่ให้มันได้ม้าง ทีแรกก็คืออยากม้างคือกัน แต่ว่าพอเฮ็ดออกมาแล้ว นี่ล่ะ ลายมันก็ได้ ลายมันก็เป็นเอกลักษณ์แล้วก็งาม เฮาก็เลยได้มายึดเป็นลายอีหลง ตั้งชื่อให้เป็นลายอีหลง แล้วก็ได้เฮ็ดมาเรื่อยๆ นะ ออกมาแล้วก็เป็นแบบนี้แหละ พอสานขึ้นมาเป็นรูปเป็นร่างก็สิประมาณนี้ เฮาก็สิสานต่อไป ต่อตอก นี่คือต่อตอกเด้อพี่น้องเด้อ ลอดสาม แล้วก็สิข้ามสาม สานไปจั่งซี้ล่ะ ลอดสาม ข้ามสาม ลอดสาม ข้ามสาม ลอดสามไปเรื่อยๆ มันตอกแข็ง มันทรงจะเข้าไว แต่ว่าเฮาก็พยายามสิบ่ให้มันเข้าไว ดึงมุมดึงแจมันไว้อยู่ แต่ว่าจักมันสิอยู่บ่อยู่พี่น้อง คันมันสิเข้าก็คือสิเข้าไป จำเป็น เฮาก็บ่รับรองว่าเฮาสิสานได้งาม แต่ว่ามันสิงามหรือขี้ร้ายก็ให้มันออกมาแล้ว พี่น้องจั่งค่อยเบิ่งเอา นี่ เนี่ย มาฮอดหม่องนี้เด้อพี่น้อง มาฮอดหม่องนี้เฮาสิข้ามสาม นี่ เฮาสิข้ามสาม หนึ่ง สอง สาม คันเฮาสิมาลอดสาม มันสิมาออกฮูเดียวกันเนี่ย หม่องเนี่ย เฮาก็ต้องลอดสี่เนี่ย หนึ่ง สอง สาม สี่ เฮาต้องมานับสี่เส้น หนึ่ง สอง สาม สี่ แล้วก็เฮาก็สานลงไป เพื่อว่าสิให้มันออก เนี่ย มันสิออกมาทางหน้ากันหน่อยหนึ่ง ลายหนึ่ง เนี่ยมันสิออกมา คันเฮาเอาสามมันสิมาออกฮูเดียวกันนี่ แต่ว่าเฮาเอาสี่ เฮาลอดสี่ให้มันมาออกทางหน้า แล้วมันก็สิข้ามสามลอดสามไปอีก ถืกไปบัดนี้ จั่งซี้ล่ะ นี่ล่ะลายอีหลง แล้วก็ข้ามสามลอดสามไป แต่ว่าหม่องข้าม อันหม่องลอดสี่นี่มันก็สิเวียนของมันไปเรื่อยๆ หม่องข้ามสามลอดสามมันก็สิเวียนของมันไปเรื่อยๆ เด้อพี่น้องเด้อ นี่มันสิเวียนไปเรื่อยๆ นี่แหละของลายอีหลง งามบ่งามก็ถ้าเบิ่งบัดมันแล้ว ก็สิเอาให้พี่น้องเบิ่งไปเรื่อยๆ จั่งซี้ละ จนกว่ามันสิแล้ว ให้เบิ่งจ่อๆ ชัดๆ นี่นะ ต่อตอกบัดนะ ต่อตอกเฮาก็มาหักส่วนมันออก ตอกสั้นพี่น้อง ตอกสั้นมันได้ต่อดุ ปกตินี่ตอกสานนี่อย่างน้อยก็ต้องห้าหกป่อง ตอกสาน อันนี้ตอกสานแค่สามป่อง มันได้ต่อดุ ต่อดุมันก็บ่ค่อยงามปานใด เนี่ย ตกมาฮอดหม่องนี้มันสิเป็นข้ามสามลอดสี่ นี่ หม่องเก่านี่ละ มันสิหยับวนไปเรื่อยๆ แล้วก็สานไปเรื่อย มันก็สิเป็นจั่งซี้ละไปตลอด ตอกเฮาสั้นมันสานได้รอบเดียวหนึ่ง รอบปลายๆ น้อยหนึ่ง มันสิเข้าไวโพด ก็พยายามสิบ่ให้มันเข้าไวละ แต่ว่ามันทั้งเข้าเอง อันบ่งามก็อย่าว่ากันเด้อพี่น้องเด้อ เอาวิธีสาน เรียนเอาเฉพาะวิธีสาน แต่ว่าวิธีเอาทรงนี่ พี่น้องไปนั่นเอา พี่น้องไปเฮ็ดเอาเองทรงมันนะ แต่ว่าวิธีสานนี่แนะนำพาเฮ็ด ว่าเฮ็ดจั่งใด ให้เบิ่งได้อยู่ แต่ว่าทรงนี่แท้บ่รับประกัน งามบ่งามก็บ่รับประกัน นี่มาฮอดหม่องนี้มันสิลอดสี่คือเก่าเด้อพี่น้องเด้อ นี่ หนึ่ง สอง สาม สี่ นี่ คันเฮาบ่ลอดสี่มันก็สิมาออกฮูเดียวกัน มันสิมาออกหม่องเดียวกันนี่ เพราะฉะนั้นเฮาลอดสี่มันออกทางหน้า นี่ มันสิเปลี่ยนไปจั่งซี้ละเรื่อยๆ พยายามเฮาก็จัดไปนำ ตอกเฮาก็ได้ เฮาก็จัดไปนำ ของน้อย น้อยอีหลี น้อยคักน้อยแน่ แต่ที่จริงคันมันบ่เข้าไวก็สิได้ใหญ่กว่านี้จักหน่อยอยู่ดอก มันนั่งเข้าไวโพดพี่น้อง ก็ว่าสิบ่ให้มันเข้าไวล่ะ แต่ว่ามันเข้าไว มันดึงไว้บ่อยู่ มันดึงไว้บ่อยู่ มันเข้าไป เข้าไปก็จักสิเฮ็ดจั่งใด เอาเข้าก็เอาตามเข้านี่ละโลด ตอกนี่ สุดท้ายนี่ตอกนี่ว่าสิสั้นนี่ มันสิยาวส่ำก็บ่จัก เพราะว่าของมันน้อยๆ นี่ดิ ทรงของก็ได้ สิหลายบ่งามก็อย่าว่ากันเด้อพี่น้องเด้อ ต่อตอกอีกคือเก่า ได้ต่อดุขนาดตอกก็ได้ สั้นนะ ต่อแล้วก็สานไป ข้ามสามลอดสามนะ พี่น้องคือสิเข้าใจอยู่ เอาให้พี่ให้น้องเบิ่งสัดๆ กันไป แต่ว่าคลิปต่อไปก็สิเป็นตอน อาจสิเป็นตอนไพกาวเด้อพี่น้องเด้อ เพราะว่าตอนอันสานลายอีหลงนี่ก็ พี่น้องก็คือสิเข้าใจแล้วล่ะ เบิ่งลายมัน คันลายมันเป็นลักษณะนี้นี่ แสดงว่าถืกนะ มันสิเกี่ยวกันขึ้นไป ลายอีหลง มาฮอดหม่องนี้ก็ลอดสี่คือเก่านี่ บ่พื้นจักสานนี่มันบ่ได้ทรงเก่าจักเทื่อเด้ มันบ่ว่าผู้เพิ่นเก่งเพิ่นเซียนเพิ่นสิได้ทรงเก่าหั่นบ่ แต่ว่าผู้เฮ็ดคลิปนี่สานหยังก็คือกัน สานก่องข้าว สานกะต่ากะม่องก็ว่าแม่นบ่ได้ทรงเก่าจักเทื่อ ว่าสิเอาคักๆ ขี้ร้ายกว่าเก่าก็มี หน่วยหน้าละสิเอาคักๆ ว่าซั่น ขี้ร้ายกว่าเก่าก็มี อันนี้เป็นเรื่องจริง นั่นบ่ว่าผู้เพิ่นเก่งเพิ่นเซียนอีหลีหั่น ก็อาจสิเก่งอยู่ แต่ว่าเฮาก็บ่ถึงกับว่าได้เป็นเซียนปานใดดอก แต่ว่าก็พอเฮ็ดได้ ก็เลยนำเสนอให้พี่ให้น้องบ้านเฮาได้เบิ่งนำกัน นี่ ตอนนี้ข้ามสี่อีกแล้ว โอ้ ลอดสี่อีกแล้วเนี่ย เสีย มันสิมีมาลอดสี่เป็นช่วงๆ นั่นดิ บัดนี้มันเป็นทรงของมันละ ก็สิขึ้นไปอีกประมาณหนึ่งก็สิไพกาว ไพกาวแล้วก็สิเอาคอเข้า เอาคอเข้าไปแล้วก็สิแหวปากม้วน หวังว่าพี่น้องคือสิเข้าใจแล้วก็สานเป็น ข้ามสามลอดสาม ข้ามสามลอดสามมาเรื่อยๆ สานเส้นเดียว สานให้เบิ่งอีกเส้นหนึ่ง ต่อตอกเข้าไป ตัวนี้สิเป็นข้ามสี่ โอ้ ลอดสี่คือเก่านี่ ลอดมาแล้วก็สิมาเป็นข้ามสามลอดสามไป ไปเรื่อยๆ คือเก่า ตอกต้องแข็งจักหน่อยเด้อพี่น้องเด้อ ตอกสานต้องแข็งจักหน่อย เพราะว่ามันข้ามสามลอดสามนี่มันห่าง ต้องให้ตอกแข็งจักหน่อย คันบ่ซั้นมันสิบ่แน่น บ่แข็ง ตอกติวเท่านั้น มันสุดอีกแล้ว ตอกก็เลย ก็สิออกมาทรงนี้แหละ เบิ่งลาย เบิ่งลายมัน ลายอีหลง สำหรับคลิปนี้ก็ให้พี่ให้น้องได้เบิ่งส่ำนี้ อย่าลืมกดไลค์ กดแชร์ กดติดตามเด้อพี่น้องเด้อ คลิปต่อไปก็สิพุ้นละ บัดนี้สิเริ่มเอาให้เบิ่งตอนไพกาว ว่าเฮ็ดจั่งใด สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้ กดไลค์ กดแชร์ กดติดตามไปทางช่องเราเด้อ สุดท้ายก็กล่าวคำว่าสวัสดีครับ